สบายดีตอนเที่ยงๆ พี่น้อง ฮะ มื้อนี้มาเบิ่งเฒ่าแม่ปลูกผักเนาะพี่น้องเนาะ เฒ่าแม่ปลูกผักสวนครัวไว้กินเองพี่น้องเอ้ยนี่ ผักบั่ว หัวกระเทียม เนาะ ปลูกผักบั่วหัวกระเทียม อันนี้สิเป็นผักบั่ว ผักบั่วจะจักนานไหม 10 นาน ตัวนี้บ่ ข้างนี่บ่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 กระเทียมนะทางเลิศอะ เออ กระเทียมหลายกว่าบ่ เนี่ย ตัวนั้นได้หว่านผักหอมบ่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เจ็ดนาน ก็แล้วว่าปุ๋ยเนี่ยเชื่อแต่อันตอนนั้น อันน่ะ เขาขุดดินนะ นั่นแหละจ้ะ ปลูกแล้วแล้วบ่บัดนี้ แต่ผักเบิดซะทางนี้ เอ้า เทื่อละก้อนน่ะบ่ ตัวผู้อันชมพูนี่ยังละก้อน อีกอาทิตย์หนึ่งเห็นผล ปะรอปะแล อ่ะ ให้ปูมาเตียวมาปีน ลมก็แฮงอีหลีแล้ว มื้อนี้นะ ขี้หมูเด้ เขาไปจังหวะกระโดดหมุนกระโดด โง่เหยียบ ไก่สะ โง่เหยียบไก่สะ มันจังหมุน มาเถอะ แล้วแต่ ฮะ โล่งบ่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ผักบั่ว 10 นาน กระเทียมเก้า ผักบั่วหัวกระเทียม ผักบั่ว 10 กระเทียมเก้า อ่ะ บ่ทันฮอดพออาทิตย์ซ้ำพี่น้อง ปะรอปะเลเลยเด้นี่ผัก นี่นะ ผักบั่วนี่แตกงอกเลยนี่ ปลูกหว่านมื้อซืนนี่แตกเลย ปีนี้เสียแต่น้ำเนาะพี่น้องเอ้ย เสียแต่น้ำบ่พอ ตกมาเดือน 4 เดือน 5 แล้วน้ำมันอยากเบิด ตกมาเดือน 4 เดือน 5 น้ำอยากเบิด น้ำบ่พอ กล้วยก็ โอ้ยเนาะ บ่ขึ้นบ่เอิงอิหยังเลย กระแตง กล้วย ลมแฮงแฮงเลย สียงมันเป่าสายไฟดังโคโค โพดโพก็ลมแฮงอีหลีเลย เฮ้ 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 ไล่แฮง โอ้ย ขี้ฝุ่น อันนี้เฮ็ดมาได้หลายปีแล้วได้พี่น้อง สวนผักสวนนี่ เฮ็ดมาได้หลายปีแล้ว ตั้งแต่พ่อไอรินบ่ทันได้เอาเมียเนาะ กะลูกชายใหญ่ก็จักปีแหละ 10 ปลายปี ไอรินก็ 3 ปี เกือบประมาณ 20 ปีได้พี่น้อง สวนผักสวนนี่นะ ก็แต่เฮ็ดมา เริ่มเฮ็ดมานี่ได้ 20 ปีได้นี่ ปลูกมานี่ บัดยามนะกะ บัดยามก่นก็พอได้ขายอยู่ได้พี่น้อง เทื่อละ 300-400 พอได้ขายอยู่ได้ สวนผักนี่นะ เสียแต่อย่างเดียวเลยพี่น้องเอ้ย น้ำบ่พอใช้ทางบ้านพ่อไอรินนี่นะ แคมคลองอยู่หัก ได้น้ำมันบ่พอใช้ น้ำนั้นเดือน 4 เดือน 5 น่ะเบิดแหละ เปิดใส่ไฮ่นี่ก็ยังบ่เต็ม เดี๋ยวถ้าชมตอนเนี่ย อีกเดือนหนึ่งพี่น้องเห็นผลแน่นอนว่าสิขึ้นส่ำใดเนาะ ไปขอกระสอบนำสาวซุยเช้านี่พี่น้อง มาใส่ถ่าน เฒ่าแม่มื้ออื่นลาวสิออกจกถ่านพี่น้องเอ้ย เฮาก็ขอกระสอบนำสาวซุย กระสอบหัวอาหาร มาใส่ถ่านให้ เฮาไปตัดฟืนเนาะ ตัดฟืนแล้วถ้าพ่อเป็นผู้ลง เอ๊ะ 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 ถ้าพ่อเป็นผู้ลง โอ้ย ถ้ามีเวลานะพี่น้องเอ้ย สอบมัน ขายถ่านนะแพงพี่น้อง ทางบ้านเฮา เสียงอิหยังกระดอกกระเดี้ยแท้นะ กร่ำกร่ำ หมอเปิ้นสะเหล็กหลาวนะ บ่ ข้างบนมันเนาะเปิ้น เอากระปู บุนี้ไปยังลมแฮงแท้บุนี้ มาเล่าความฝัน เล่าความฝัน พ่อใหญ่อยู่อเมริกาเนาะ เพิ่นมาเข้าความฝันหลานเพิ่น เพราะว่าเพิ่นตายอยู่อเมริกาพุ้น บาดนี้เพิ่นมาเข้าความฝันหลาน แปลใส่เลข ซื้อบ่ถืก ตายอยู่อเมริกาว่าเงินก็บ่ได้พอบาทพี่น้องเอ้ย เพิ่นตายแล้วก็บ่มีผู้ดำเนินการให้อยู่อเมริกาพุ้น บ่มีผู้ดำเนินการให้เลย เงินก็บ่ได้พี่น้องเอ้ย ถ้าบ่มีญาติพี่น้องไปเอา แบบไปหา ไปอันดำเนินการเอาก็แม่นเพิ่นเข้าอันบ้านอิหยัง บ้านผู้เฒ่า บ้านเลี้ยงผู้เฒ่านี่บ่ นั่นนี่แหละ หม่องเพิ่นอยู่เนาะ หม่องเพิ่นอยู่น่ะก็เพิ่นอันเข้าอัน บ้านผู้เฒ่าพี่น้องเอ้ย ไปแล้วพี่น้อง พ้อคลิปหน้าพี่น้อง บ๊ายบาย